গাইস, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সব ভালা, আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে আমি আছি সিলেট নয়া সড়ক। একটা রেস্টুরেন্ট অইছে coffee express. So আজকে আমি ব্লগ করমু আর সুন্দর করি আপনারা রেস্টুরেন্টটা ঘুরে দেখার চেষ্টা করমু। তো অবশ্যই আপনারা সব আইবা। তো বেশ কিছু মাততাম না ভিডিও, আমরা এখন ভিতরে যাইমু গিয়া আর সম্পূর্ণ ভিডিও দেখবা। আর অবশ্যই আপনারা যারা যারা আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আমার চ্যানেল আপনারা সাবস্ক্রাইব করে আপনারা bell icon press করতে ভুলবা না। সো আমরা ভিতরে যাই। ওটা হইছে ভিতর। আর আজকে সম্পূর্ণ আপনারা দেখাই ভিডিও চলবে না হোক। কিলান লাগের? আসসালামু আলাইকুম ভিউয়ার্স সকল। আসলে বন্ধু ভালা লাগে, খুব সুন্দর হইছে একটা কফি এক্সপ্রেস, খুব সুন্দর একটা জায়গা। আইবা আপনারা সবাই, এনজয় করে যাবেন। তারপরে আমরা এই মুহূর্তে আছি কফি এক্সপ্রেসও, আর সম্পূর্ণটা আমি আপনারা ঘুরে ঘুরে দেখাইমু। আর অবশ্যই রেস্টুরেন্টটা খুব সুন্দর রেস্টুরেন্ট, নতুন হইছে, আপনারা আইবা সব এনজয় করবা, আইয়া কফি টফি খাইবা, যেটা খাওয়ার বাসে খাইবা। আর যেটা পাররা, যেটা পাররা। একলা আইতা না দুইজন আইতা? হ্যাঁ? একলা আইতা না দুইজন আইতা? একলা আইতা বা দুইজন আইতা, সমস্যা নাই। বেশি বেশি করে, বেশি বেশি করে খাইবা, আইবা। বেশি বেশি করে আইতা। তো আপনারা দেখছেন ভিউয়ার্স, আপনারা ঘুরে দেখাইছি। এটা আমাদের শুধু কফি না, কফির লগে আপনারা সেট মেনু পাইবা, ড্রাই ফ্রুট পাইবা, আপনারা তো মেনু দেখছইন। আর এমনি ইচ্ছা করলে আপনারা বিভিন্ন ধরনের পার্টি অ্যারেঞ্জ করতে পারবা, যেমন বার্থডে বা ম্যারেজ ডে, এগুলো আপনারা ইচ্ছা করলে এগুলো সেলিব্রেট করতে পারবা, এখানে এই সুবিধা আছে। তো অবশ্যই আপনারা সব আইবা। আর আমরা এখন যাইমু, যেমন লগে মাতমু। আর অবশ্যই আপনারা একটা ফুড ভিডিও চেষ্টা করবো। আর এখানে দেখতা পাররা ভিউয়ার্স কেক আছে, খুব সুন্দর সুন্দর, খুব ফাটাফাটি কেক দেখলাম ইনো। আমার এর আগে কওয়া অইছে যে এটা কেকর লাগি best coffee express. So অবশ্যই আপনারা আইবা। সো দেখতা পাররা আপনারা, আমরা এখন পাইলে মাতমু, তাইন ইনোর ওনার, তার নাম ডক্টর রাহেল। দেখো ভাই, ভালা আছইন নি? হ্যাঁ, জি, আলহামদুলিল্লাহ। কইবা আপনার রেস্টুরেন্টটা সম্পর্কে, আসলে খুব সুন্দর একটা রেস্টুরেন্ট, আমরা খুব ভালা লাগছে। আর বিশেষ করে thank you, আমরা এত সুন্দর একটা রেস্টুরেন্ট আসলে দিয়া, মানে কি, উপহার দেওয়ার লাগিয়া। তো বেশি কিছু কইবা ভিউয়ার্স সম্পর্কে? ধন্যবাদ ভাই, আমরার রেস্টুরেন্ট ভিজিট করার লাগি। বেসিক্যালি আমরা রেস্টুরেন্টর কাম শুরু করছিলাম গত নভেম্বর মাসে, আমরা রেস্টুরেন্টর কাম শুরু করছি কোভিডর আগে নভেম্বর। তারপরে আপনার খুব স্লোলি কামটা হইছিল, বিল্ডিংটা ভাঙ্গিয়া আবার রিকনস্ট্রাকশন করা হইছে। তারপরে মার্চ আইলো, মার্চে লকডাউন হওয়ার পরে কামটা স্থগিত হয়ে গেছে। মোটামুটি 7 মাস আমরা কাম বন্ধ আছে। চেষ্টা করছি আমরা সুন্দর একটা ভিউ দেওয়ার, ডিফারেন্ট কিছু করার, যে গতানুগতিক যেগুলো আছে রেস্টুরেন্ট, আপনার যে বেসিক্যালি একটা এনভায়রনমেন্টের উপর তো গুরুত্ব দেন, আমরা চেষ্টা করছি বেস্ট এনভায়রনমেন্টটা দেওয়ার। প্রতিটা সেকশনের লাগি আলাদা আলাদা শেফ দিছি, যে হট কফি নিয়ে কাম করইন, তাইন খালি হট নিয়ে কাম করইন, যে কোল্ড কফি নিয়ে কাম করইন, তাইন খালি কোল্ড নিয়ে কাম করইন। আর পেস্ট্রি যেগুলো আছে, এগুলো আমরা কিনে আনি না, পেস্ট্রিগুলো আমরা নিজেরাই বানাই। আর আপনারা সকল আমন্ত্রণ রইল, রেস্টুরেন্ট আইবা, ভিজিট করবা, আর আমরা কোনো সাজেশন দিতে চাইলে দিবা। এক্সাইটেড। আমরার লাগি দোয়া করবা। ধন্যবাদ। Thank you, এখানে কষ্ট করে এখন দুজন সময় দিয়েছেন আপনারা। তো অবশ্যই ভালা লাগছে, আমরার আসলে ভাইর লগে মিট করি খুব ভালা লাগছে, আর রেস্টুরেন্টটা ভিজিট করি আমার খুব ভালা লাগছে। তো অবশ্যই আপনারা সব আইবা, ভিজিট করবা, আর ভাই ব্রাদার যারা আছেন সবরে ইনভাইট করবা আওয়ার লাগিয়া। ধন্যবাদ ভাই আপনারে, আপনারা আসলে গুরুত্বপূর্ণ সময় আমরার লগে শেয়ার করছেন। Thank you so much আপনারে। ধন্যবাদ ভাই। সো ভিউয়ার, দেখতা পাররা আপনারা, আমরা এখন একটা কফি টেস্ট করলাম, তারা যেটা আমরা প্রোভাইড করছি, টেস্ট করি দেখি কিলান। Cold coffee, best coffee. এটা একটা best coffee. So আমার খুব ভালা লাগছে কফিটা, আসলে কফির ফ্লেভার, চা, টোটাল সবটা মিলিয়া সুপার। অবশ্যই আপনারা আইবা। তো এখন আমি পেস্ট্রি টেস্ট করমু, যেটা এর থেকে বেস্ট পেস্ট্রি। Super, খুব ভালা লাগছে আমার কাছে দুটোটাও, coffee and pastry অসাধারণ, যেটা আসলে আমি আপনারে কইয়া বুঝাইতে পারতাম না। তো অবশ্যই আপনারা আইবা, ভিজিট করবা আইয়া, আর তো ভাই ব্রাদার যারা আছেন সবরে আপনারা ইনভাইট করবা, ভালা লাগবে। খাইরা নি বা? মজা নি? মজা আছে, মজা আছে, খুব মজা আছে। সবে খাইবা আইয়া। সো প্রিয় ভিউয়ার, এখন আমরা মাতমু আমরা সামি ভাইর লগে, আমরা যার ইনভাইট আসলে আজকে আইছি। তো কিতা খবর সামি ভাই, ভালা আছেন নি? আলহামদুলিল্লাহ ভাই, ভালা আছি, আপনি ভালা আছেন? আলহামদুলিল্লাহ ভাই, ভালা। তো কিতা অবস্থা, আপনার রেস্টুরেন্ট কিলান চলের? আলহামদুলিল্লাহ ভাই, ভালা চলে। তাহলে আমি ভালা চললাম না, আমি শারীরিকভাবে অসুস্থ। কেনে? গলা ভাঙ্গি গেছে এর লাগি। তো কও কিছু রেস্টুরেন্ট সম্পর্কে। আপনার রেস্টুরেন্ট তো খুব সুন্দর, আপনার খুব ভালা লাগছে, বিশেষ করে কফি যেটা খাইছি, আসলে coffee and pastry মানে সবটা মিলাইয়া super. Thank you ভাই, আপনার রিকমেন্ডেশনের লাগি। আর অ্যাকচুয়ালি আমরা কফি এক্সপ্রেস একটা একটু বৃহৎ পরিসরে করা, আগে একটু স্মল পরিসরে আছিল। আর দীর্ঘ এক বছর মেয়াদি আমরা পরিকল্পনা পরে আর কি আমরা এখন সফল হয়েছি একটু ওপেন দিতে। আর আমরা আরেকটা, আমরা আরো দুইটা ব্রাঞ্চ আছে coffee express, same branch, একটা কুমারপাড়া, একটা হইল গিয়ে আপনার উপরশহর। আর বিশেষ করে কফি এক্সপ্রেস হইল গিয়ে একটা কেক বা পেস্ট্রি লাগি একটা ব্র্যান্ড করা যায়। সেরা একটা ব্র্যান্ড। সেরা একটা ব্র্যান্ড। এর চাইতে বেস্ট কফি, আপনার পেস্ট্রি বা কেক, বার্থডে বা ওয়েডিং, অ্যানিভার্সারি, যে কোনো ধরনের অকেশনও লাগে আপনার কফি এক্সপ্রেসের cake best in Sylhet. আমরা নিঃসন্দেহে ধরতাম পারি। দোয়া করবা আমরার লাগি বা ভিউয়ার্স যারা আছেন দেখরা আপনারা আমরা সাপোর্ট দিবা। ইভেন আপনারার লাগি অত সুন্দর পরিসরে আমরার অ্যারেঞ্জমেন্ট, বিশেষ করে সিলেটবাসী সেবা দেওয়ার লাগি বা সিলেটের বাইরে যারা আছেন, ইনশাল্লাহ আপনারা এখানে আইবা, আপনারার ইনভাইটেশন রইল, আর আমিও এখানে আছি। ইনশাল্লাহ বেস্ট সার্ভিস বা বেস্ট সেবা দেওয়ার চেষ্টা করবো আপনারা। Thank you. আর thank you ভাই, আপনারাও, আপনি অত কষ্ট করি আমার লাগি আর জি, অবশ্যই। তো ভালা লাগছে আমার, বিশেষ করি আর ডিজাইন, লাইটিং, সবটা মিলাইয়া সুপার হইছে। তো অবশ্যই ভিউয়ার্স আপনারা আইবা। আচ্ছা, আপনি একটা সুপটা। তো দেখতা পাররা ভিউয়ার্স, আমরা এখন একটা best food, chicken wings যেটার নাম। তো আমরা এখন ওটা টেস্ট করলাম। হাত দিয়া লই দিলাম। হাত দিয়া খাইলাও। ভিউয়ার্স সকল, আপনারার কাছে বিচার দিলাম, তারা দুইজনে আমারে থইয়া খাইছে, টেস্টর নাম করিয়া তারা দুইজনে আমারে থইয়া খাই দিছে। তো এখন আমরা টেস্ট করলাম এখানে একটা best French fry. সবরে এখন যেন চাট মশলা দিয়ে খাইতা। ওগুর নাম চাট মশলা। ওগুর নাম নেই। আর যারা যারা নয়া কইন্যা দামান্দ আছইন, আমরা ওদের কেক নিয়ে গেল। ও, কেক টেক নিবা। সো ভিউয়ার্স, আপনারা দেখতা পাররা, অবশ্য আমরা আপনার রেস্টুরেন্ট আছে ঘুরিয়া ঘুরিয়া দেখাইছি, আশা করি আপনার সব ভালা লাগবো। আর বিশেষ করে রেস্টুরেন্ট আসলে খুব সুন্দর, যেটা আসলে আপনারা না আইলে বুঝতে পারবেন না। আর তো অবশ্যই আপনারা সব আইবা আর সবরে ইনভাইট করবা আওয়ার লাগিয়া। ভিডিও কিলান হইছে অবশ্যই আপনারা কমেন্টস জানাইবা, ভিডিওতে লাইক দিবা, শেয়ার করে সবাই দেখা শুরু করে দিবা। আর আপনারা যারা যারা এখন আমার চ্যানেল সাবস্ক্রাইব করছেন না, অবশ্যই এখন আমার চ্যানেল সাবস্ক্রাইব করে আপনারা bell icon press করতে ভুলবেন না। তো ভালা থাকবা, দেখা হবে next video, next topic, ততক্ষণ ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।